లవర్స్ అండ్ హలో క్రికెట్ లవర్స్, నమస్తే, వెల్కమ్ టు వన్ ఇండియా తెలుగు. ఇప్పుడు ఎందుకు నేను మూవీ లవర్స్ ఇంకా క్రికెట్ లవర్స్ అన్నానో ఈ మ్యాటర్ ఏంటో మీకు తెలిసిపోతుంది. మన దేశంలో చాలా మంది క్రికెట్ ఇంకా సినిమా అంటే ఎంత ఇష్టపడతారో ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదు. ఎక్కడ మ్యాచ్ జరిగినా, ఎప్పుడు ఏ సినిమా విడుదలైనా, మ్యాచ్కి సంబంధించిన ఫ్యాన్స్ అయినా, సినిమాకి సంబంధించిన ఫ్యాన్స్ అయినా ఖచ్చితంగా వెళ్ళి చూస్తారు. అలాంటిది సినిమా వాళ్లే క్రికెట్ ఆడితే దాన్నే సెలబ్రిటీ క్రికెట్ లీగ్ అంటారు, CCL. తాజా సీజన్ లో తెలుగు వారియర్స్ టీం టైటిల్ ఫేవరెట్ గా బరిలోకి దిగింది. అందుకు అనుగుణంగానే ఇప్పుడు కర్ణాటక బుల్డోజర్స్ పై సెమీఫైనల్స్ లో విజయం సాధించి ఏకంగా ఫైనల్స్ లోకి అడుగుపెట్టింది మన తెలుగు టీం. ఆ పూర్తి వివరాలు ఇప్పుడు మీకు నేను చెప్తాను. ఇండియా వ్యాప్తంగా ఈ సెలబ్రిటీ క్రికెట్ లీగ్ ఎంత ఆదరణ పొందిందో సపరేట్ చెప్పాల్సిన అవసరం లేదు. ఇందులో గతంలో పలుమార్లు టైటిల్ గెలిచిన తెలుగు వారియర్స్ జట్టు మొదటి 4 మ్యాచ్ల్లో గెలిచి సెమీఫైనల్స్ లో కిచ్చా సుదీప్ నేతృత్వంలోని కర్ణాటక బుల్డోజర్స్ టీంతో శుక్రవారం వైజాగ్ లో తలపడింది. CCL మ్యాచ్ లో 2 ఇన్నింగ్ల చొప్పున జరుగుతున్న విషయం తెలిసిందే. ఇక తెలుగు వారియర్స్ తో జరిగిన మ్యాచ్ లో తొలుత బ్యాటింగ్ చేసిన కర్ణాటక బుల్డోజర్స్ జట్టు 10 ఓవర్లు ముగిసే సమయానికి 6 వికెట్లు నష్టపోయి 99 పరుగులు చేసింది. తెలుగు వారియర్స్ బౌలర్లో యంగ్ హీరో సామ్రాట్ హ్యాట్రిక్ చేయడంతో పాటు 4 వికెట్లు తీసుకున్నాడు. ఇక ఈ మ్యాచ్ లో తెలుగు వారియర్స్ జట్టు మొదటి ఇన్నింగ్స్ లో భాగంగా నిర్ణీత 10 ఓవర్లలో 95 పరుగులు మాత్రమే చేసింది. కర్ణాటక బౌలర్లు కట్టుదిట్టంగా బౌలింగ్ చేయడంతో తెలుగు వారియర్స్ బ్యాటర్లు పరుగులు చేయడంలో ఇబ్బంది కూడా పడ్డారు. దీంతో మొదటి ఇన్నింగ్స్ లో కర్ణాటక జట్టు తెలుగు వారియర్స్ పై 4 పరుగుల ఆధిక్యాన్ని సంపాదించుకుంది. మొదటి ఇన్నింగ్స్ లో స్వల్ప పరుగుల ఆధిక్యాన్ని, అది కూడా 4 పరుగులే అందుకున్న కర్ణాటక బుల్డోజర్స్ జట్టు రెండో ఇన్నింగ్ లోనూ అదే రీతిలో బ్యాటింగ్ చేసింది. ఫలితంగా నిర్ణీత 10 ఓవర్లలో ఆ జట్టు 5 వికెట్లను కోల్పోయి 98 పరుగులు సాధించింది. తద్వారా మొదటి ఇన్నింగ్స్ ఆధిక్యంతో కలుపుకొని తెలుగు వారియర్స్ ముందర కర్ణాటక జట్టు 103 పరుగుల లక్ష్యాన్ని ఉంచింది. 10 ఓవర్లలో 103 పరుగుల లక్ష్యంతో బరిలోకి దిగిన తెలుగు వారియర్స్ కు మొదటి ఓవర్లోనే షాక్ తగిలింది. అశ్విన్ బాబు రన్అట్ అయ్యాడు. అయినా మరో ఎండ్లో రోషన్, అదే శ్రీకాంత్ కొడుకు, మెరుపు ఇన్నింగ్స్ ఆడాడు. 6లు 4లతో ప్రత్యర్థి బౌలర్లపై విరుచుకుపడిన ఈ కుర్ర హీరో కేవలం 9 బంతుల్లోనే 27 పరుగులు చేసి తెలుగు వారియర్స్ విజయానికి బాటలు వేశాడు. రోషన్ మెరుపు ఇన్నింగ్స్ తో తెలుగు వారియర్స్ జట్టు చివరి 5 ఓవర్లకు 41 పరుగులు మాత్రమే చేయాల్సి వచ్చింది. అయితే తర్వాత వాళ్లు కట్టుదిట్టంగా బౌలింగ్ చేయడంతో 2 ఓవర్లలో 23 పరుగులు అవసరమయ్యాయి. అప్పుడు తమన్ ఒక 6, ఒక 4తో 9వ ఓవర్లో 15 పరుగులతో రాబట్టాడు. చివరి ఓవర్కు 8 పరుగులు కావాల్సి ఉండగా 4వ బాల్ కి 6 కొట్టి తమన్ తెలుగు వారియర్స్ ని గెలిపించేశాడు. తెలుగు వారియర్స్ జట్టులో 4 వికెట్లు తీసిన సామ్రాట్ కు మ్యాన్ ఆఫ్ ది మ్యాచ్ అవార్డు లభించింది. అంతకు ముందు జరిగిన మొదటి సెమీస్ లో భోజ్పురి దబాంగ్స్ ఇంకా ముంబై హీరోస్ ను ఓడించింది. దీంతో మార్చ్ 25 సాయంత్రం 7 గంటల నుంచి భోజ్పురి దబాంగ్స్ ఇంకా తెలుగు వారియర్స్ జట్ల మధ్య ఫైనల్ జరగనుంది. దీనికి విశాఖపట్నంలోని స్టేడియం వేదిక కానుంది.